식사하셨습니까? 오늘은 장작 쌓는 부분에 대해서 좀 말씀을 드리겠습니다. 장작을 쌓으실 때 통상적으로 이제 뭐 창고를 지어서 쌓으시는 분도 있고요, 아니면 노천에 쌓는 경우도 있는데요. 장작을 뽀개는 게 건조에 상당히 유리하거든요. 그냥 장작을 껍데기가 있는 상태로 그냥 잘라서 보관을 한다든가, 아니면 통나무째 그냥 보관을 하게 되면은 장작이 속에 썩습니다. 그래서 장작 효율성도 상당히 떨어지고 건조가 안 되기 때문에 장작을 일단은 반 이상은 뽀개 놓는 게 가장 유리하고요. 두 번째, 이제 장작을 뽀개 쓸 경우에 이제 장작을 쌓는 게 이제 문제가 되겠죠. 노천에 쌓는 거는 뭐 비나 그런 거에 취약하기 때문에 장작이 제일 마르지 않습니다. 그렇기 때문에 이제 어차피 창고를 짓거나 아니면은 뭐 이런 간이 거치대를 만들어서 장작을 쌓게 되는데, 제일 좋은 게 간이 거치대는 좀 개인적으로는 많이 쌓지 않는 경우에는 한 1평방미터 이상 해서 한 3, 4평방미터 정도 싼다고 하면은 뭐 파레트도 나우 파레트가 사용하는 게 굉장히 유리하거든요. 뭐 공장 같은 데 가서 규격 파레트 같은 경우는 이제 회수를 하기 때문에 구하기 좀 힘든데, 그렇지 않을 경우에는 다 버리는 물건이기 때문에 그런 것들 구하기가 쉽거든요. 그래서 그 나우 파레트를 구하셔갖고 바닥에 까시고, 뭐 여러 장을 깔아도 되고 한 장을 깔아도 되고, 옆면 같은 경우는 밑부분에는 뭐 피스를 박든지 못을 박아서 밑에 부분 파레트하고 고정을 하시고, 그 세워놓은 부분은 이제 어디 고정할 데가 없으니까 중간에 끈을 하나 묶습니다. 양쪽에 끈을 묶어서 고정을 하면은 이 파레트가 벌어지지 않거든요. 밑에 부분만 고정이 된다면은 위에 이제 끈으로 고정을 해도 충분히 고정이 되고요. 장작을 쌓을 공간을 충분히 마련할 수 있습니다. 이렇게 위에 뚜껑은 이제 뭐 비닐을 덮는다든가 아니면은 뭐 강판 같은 걸 덮는다든가 그렇게 하시면 되고요. 그리고 장작을 쌓으실 때는 이쁘게 보이게 쌓는 것도 중요하죠. 남들 보기에도 이뻐 보이는 게 좋으니까 잘생긴 장작을 좀 앞부분에 쌓는데 가급적인 껍데기가 밑에 쪽으로 가게 쌓으시는 게 더 중요하겠죠. 왜냐면 저 개인적인 뭐 생각이긴 한데, 껍데기가 위쪽으로 가는 것보다는 밑에 쪽으로 가게 쌓는 게, 쪼개진 면이 위쪽으로 올라오는 게 수분 증발에 유리하다고 생각을 하기 때문에 장작을 쌓으시면 되고요. 그리고 이렇게 쌓다 보면 이제 배가 나오는 경우가 있어요. 그런 경우는 이제 망치나 아니면 도끼를 이렇게 때려주시면은 면이 잘 맞거든요. 그래서 면을 좀 평평하게 쌓으셔야만이 보기가 좋습니다. 그리고 이제 장작을 쌓는 공간을 마련하는 부분에 있어서 이제 많이들 생각하시는 게, 불을 떼는 곳에서 멀리 쌓을수록 불리합니다. 예를 들면 계단이나 경사가 있다든가 그러면은 뭐 끌차라든가 아니면 뭐 수레라든가 아니면은 뭐 지게 같은 걸로 계속 옮겨서 장작을 날려야 되는 상황이거든요. 강원도 같은 경우는 거의 6개월 가까이를 불을 떼고, 나머지 중부지방 같은 경우는 연에 한 4개월 정도를 불을 떼는데, 그거를 매일 옮기는 것도 일이거든요. 제 생각은 불을 떼는 화목보일러나 아궁이 바로 옆에다 쌓는 게 가장 좋고요. 근데 화재 예방을 걱정하시는 분들인데, 화재 예방은 칼라강판이나 아니면은 석고보드 같은 걸로 격벽을 만들어 주시면 충분히 화재 예방에 도움이 되거든요. 그런 면을 생각하시고, 가급적이면은 불을 떼는 곳에서 멀지 않은 곳에, 장작을 굳이 옮겨도 되지 않는 곳에 쌓는 게 가장 유리합니다. 그리고 창고를 지시거나 그러실 때는, 간이 창고를 지시는데 뭐 대부분 이제 각관이나 그런 것들을 해서 칼라강판 지붕을 씌우는데, 미관상 문제인지 모르겠지만은 이렇게 낮게 하시는 분들이 많아요. 이게 굉장히 그 불합리한 부분이 뭐냐면은, 쌓거나 나무를 꺼낼 때 굉장히 힘듭니다. 허리도 굉장히 아프고요. 그리고 쌓기도 힘들고요. 그리고 뭐 왔다 갔다 하다 보면 머리 쿵 찍을 수도 있고, 그래서 가급적이면은 자기 키 높이보다 높이 짓는 게 유리합니다. 저는 가급적 2m를 권장하는 게, 칼라강판 폭이 1m거든요. 그러니까 칼라강판 두 장으로 딱 가림막을 할 수 있을 정도 높이가 2m입니다. 그러시고 높이 하실수록 좋은 게 어떤 면이 있냐면은, 공간을 적게 차지하죠. 위로 많이 쌓을 수 있으니까. 그런 면에서 유리하기 때문에 저 개인적으로 창고는 가급적이면은 2m 이상 창고를 지시고, 그리고 그렇게 크게 많이 보관하지 않는 부분들 같은 경우는, 적게 보관하시는 분들 같은 경우에는 파레트를 이용하시는 것을 추천드립니다. 이건 뭐 파레트 같은 경우는
시간도 안 들어요. 이거 뭐 잠깐 밑에다 깔기에 수평만 맞추시고요. 못만 박으시고 끈만 연결하면 되니까 끈은 좀 튼튼한 걸 연결하셔야지 나중에 이렇게 신축성 때문에 늘어나지 않아서 안 움직이거든요. 안 움직입니다, 잘 이게. 예. 저 같은 경우에는 약간 새끼손가락 정도 되는 끈으로 그냥 연결을 했는데 그러면은 뭐 간단하게 창고 하나 질 수 있는 거죠. 예, 지금 이게 쌓여 있는 게 한 5, 6배 정도 되는데 이게 폭이 1400짜리거든요. 1400짜리 밑에 두 장을 깔고 그 이거 옆에다 쌌으니까 옆에 이 위에 더 쌌으니까 꽤 많은 양이 쌓이거든요. 요 파레트 지금 한 장, 두 장, 세 장, 네 장 가지고 꽤 많은 양을 쌀 수 있거든요. 그러니까 파레트 이용하시는 거 한번 고려를 해보시고 더 많이 하시는 분들은 창고를 가급적 2m 이상 자기 키보다는 높게 지어라 라는 이야기 해드리고 싶습니다. 이상 마치겠습니다. 감사합니다.